আর আমি আনন্দ মুখোপাধ্যায়। শুরু করছি জনতার দরবার আপনার রায়। আজকে আমাদের বিশেষ প্রতিবেদন হবে বিকাশ দুবেকে নিয়ে। এই মুহূর্তে বিকাশ দুবের এনকাউন্টার নিয়ে গোটা দেশ উত্তাল। এইসব ঘটনা দেখে শুনে মনে হচ্ছে যে উত্তরপ্রদেশের বোধহয় এটাই দস্তুর। আসুন আরম্ভ করার আগে আপনাদের দেখাই যে উত্তরপ্রদেশে দুষ্কৃতীরা কেমন করে খুন করে কত সহজে অত্যন্ত ধীরে সুস্থে আরাম করে চলে যেতে পারে। দেখুন সেই ফুটেজ। কি দেখলেন? দেখলেন তো যে একটি মিল মালিক, সে মিলে ঢোকার জন্য গাড়িটিকে মেন রাস্তা থেকে বেঁকিয়ে দাঁড় করিয়েছে। সঙ্গে সঙ্গে তাকে পিছন থেকে গাড়ি এলো, অত্যন্ত ধীরে সুস্থে নামলো, গুলি করলো, ফিরে গেল, আবার ফিরে এসে আবার গুলি করলো, করে আরামসে চলে গেল। এই হচ্ছে উত্তরপ্রদেশ। আর এইরকম এই উত্তরপ্রদেশেই বিকাশ দুবে একটা আতঙ্কের নাম হয়ে গেছিল। বিকাশ দুবেকে এনকাউন্টারে মারা হয়েছে বলে খবর আছে। পুলিশ বলছে আমরা এনকাউন্টারে মেরেছি। আর এই পুলিশের দাবি নিয়ে এই মুহূর্তে দেশের জনতা পুরো দুটো ভাগে ভাগ হয়ে গেছে। একদল বলছেন যে দুষ্কৃতীদের এটাই প্রাপ্য, আর অন্য দলের বক্তব্য হচ্ছে যে গণতন্ত্রের স্তম্ভ জুডিশিয়ারি অর্থাৎ বিচার ব্যবস্থা তো তাহলে কোনো মূল্যই নেই, কারণ বিচার ব্যবস্থার রায় বেরোয় যে শাস্তি প্রদান করে, সেই শাস্তি তো পুলিশই দিয়ে দিল, তাহলে আর বিচার ব্যবস্থার কি দরকার আছে এই দেশে। আর এইসব দোলাচলের মধ্যে আমরা শুরু করব আজকের প্রতিবেদন। পৃথিবীর বৃহত্তম গণতন্ত্রে এই এনকাউন্টারে কি কোনো দরকার ছিল? আসুন দেখছি সেই প্রতিবেদন। এসব কথা বলতে গেলে বিকাশ দুবের আগের কীর্তির সম্বন্ধে আপনাদের একটু পরিচিত হওয়ার দরকার। কেননা যদিও আপনারা সবাই জানেন যে বিকাশ দুবেকে এনকাউন্টারে মারা হয়েছে এবং বিকাশ দুবে কে ছিল তার একটা মোটামুটি ধারণা আপনাদের আছে, তবুও এই প্রতিবেদনের খাতিরে আমাকে সেটুকু বলতেই হবে। এই বছরের 23 জুলাই একটি এনকাউন্টারে একজন ডিএসপি সমেত সর্বসমেত মোট 8 জন পুলিশকে, তার মধ্যে সাব ইন্সপেক্টর আছেন, তার মধ্যে এসআই আছেন, কনস্টেবল আছে, সবাইকে মেরে ফেলা হয়েছিল। মেরেছিল এই বিকাশ দুবে এবং তার দল। আর এই নিয়েই সেদিন থেকে বিকাশ দুবে হয়ে গেল মোস্ট ওয়ান্টেড অপরাধী। আমরা দেখাবো আপনাদের সেই ভিডিও। आज रात से ही सभी अधिकारी लगातार कॉम्बिंग कर रहे थे। जो भी आसपास के एरियाज हैं, जंगल हैं, उनकी लगातार हम लोग कॉम्बिंग कर रहे थे। उसी कॉम्बिंग के दौरान ये सूचना मिली थी कि जंगल में कुछ अपराधी देखे गए हैं जो वहाँ पर छिपे हुए हैं। इस सूचना पर हमारी कई टीमें मिलकर के वहाँ पर पहुँची और वहाँ पर अपराधियों ने पुलिस के ऊपर गोलीबारी करी। जवाबी गोलीबारी में 2 अपराधी जो हैं इसमें मारे गए हैं। 2 पुलिसकर्मी
हमारे इंजर्ड हुए हैं उनको इलाज के लिए भेजा गया है। साथ ही अपराधियों के पास से असले भी बरामद हुए हैं, जिसमें से एक असला जो पुलिस का लूटा हुआ असला है वो भी अपराधी के पास से मिला है। इनके 3 और साथी थे, वो मौके से भागने में कामयाब हुए हैं, लेकिन उनके लिए लगातार हमारी पेट्रोलिंग जारी है। और जो कानपुर देहात जनपद है, सिवली एरिया है, वहाँ पर भी टीमें लगाई गई हैं। उस क्षेत्र में उनके भागे जाने की संभावना। দেখলেন তো, সাম্প্রতিককালে এটাই ছিল বিকাশের সব থেকে বড় অপরাধ। এরপরেই উত্তরপ্রদেশের পুলিশ তাকে জালে আনতে তৎপর হয়ে ওঠে। কিন্তু কেন? তার উত্তর দিয়েছেন বিরোধীরা। তারা বলছেন এই এনকাউন্টার সত্যি নাকি ভুয়ো। বিকাশ দুবের এই এনকাউন্টারের পর শুরু হয়ে গেছে রীতিমতো রাজনৈতিক চর্চা। সব বিরোধীরা এক সুরে প্রশ্ন করেছেন, অপরাধী তো মৃত্যু হলো, কিন্তু তাকে যে রাঘব বোয়ালরা এতদিন ধরে রক্ষা করে এসছে, তা যাদের ছত্রছায়ায় বেড়ে উঠেছিল বিকাশ দুবে, তাদের কি হবে? শুক্রবার বিকাশ দুবের এনকাউন্টার হওয়ার খবর নিশ্চিত হওয়ার পর জম্মু ও কাশ্মীরের প্রাক্তন মুখ্যমন্ত্রী ওমর আবদুল্লাহ টুইট করেন। তিনি টুইটে লেখেন, মৃতেরা কোনো গল্প বলে না। সরাসরি টুইটারে কারোর নাম না করলেও তিনি তার এই টুইটের ইঙ্গিত কোন দিকে ছিল বুঝতে অসুবিধা হয় না। अब देखिए ना, 8 पुलिस वालों को घेर कर मारने वाला कुख्यात अपराधी विकास दुबे मंदिर के गार्ड के हाथ आ गया। कुछ नहीं हुआ, लेकिन जैसे ही वो यूपी पुलिस के हाथ आया, घंटों के भीतर कथित न्याय हो गया। कोई तहरीर नहीं, कोई तारीख नहीं, ना ही अदालत की जगह। पुलिस ने खुद ही फैसला सुना दिया। विकास दुबे को सजाए मौत दे दी गई पुलिस की गोली से। इसीलिए हम कहते हैं, भारत की पूरी न्यायपालिका का काम अब यूपी पुलिस को सौंपे जाने का वक्त आ गया है। मैं विकास दुबे हूं, कानपुर वाला। हवाई नहीं यार, गाड़ी नहीं। अरे यार अंदर ले लो यार, शर्मा जी में मरवाओगे। चलो ले लो, अंदर ही ले लो यार। विकास ने जो किया उसके लिए लल्लन टॉप को उससे किसी भी तरह की सहानुभूति नहीं, किसी भी कानून का पालन करने वाले नागरिक को नहीं हो सकती। इसलिए हमने बीते दिन के शो में भी कहा था कि विकास को न्यायपालिका से ऐसी सज़ा मिले कि वो नज़ीर बने, सख्त से सख्त सज़ा मिले। लेकिन उससे पहले विकास से भरपूर पूछताछ हो, ताकि पूरे गठजोड़ का खुलासा हो। और ऐसा नहीं हुआ। कल के शो से अब के शो तक क्या हुआ, एक वीडियो दोबारा देख लीजिए, जो वो ठसक के ऐलान की जगह मदद की गुहार जैसा लग रहा है। जैसे वो दुनिया को बताना चाहता हो कि देखो, मैं वही आदमी हूँ जिसके तमाम साथी एनकाउंटर में मारे जा रहे हैं। अब मैं पुलिस की गिरफ्त में हूँ, आप लोग गवाह हैं। कल सुबह से आज सुबह तक 24 घंटे बीत गए, आप लोग गवाह हैं। बीच में एक रात आई, रात के अंधेरे के पार जो कुछ हुआ वो किसी बी ग्रेड हिंदी फिल्म की कहानी से अलग नहीं है। एक अपराधी का कथित एनकाउंटर होता है, पुलिस एक कहानी बुनती है जिस पर यकीन करना मुश्किल होता है। विकास दुबे के एनकाउंटर की इस कहानी में भी कुछ इसी तरह के प्रिडिक्टेबल पेच हैं। जो हुआ वो पहली बार नहीं हुआ। एनकाउंटर वाले न्याय की महान परंपरा हमारे देश में दशकों से है, लेकिन ये जिस ढंग से हुआ, जिस बेशर्मी से हुआ, उससे कई लोगों को जो ये कहते हैं कि हम में और तालिबानियों में, हम में और भीड़ के शासन में, हम में और दूसरों में एक फ़र्क है, एक समुचित न्याय व्यवस्था का फ़र्क, उन सबको अफसोस ज़रूर हुआ होगा। हम ये समझने की कोशिश करेंगे कि वो कौन सी मजबूरी थी जिसके चलते यूपी पुलिस विकास दुबे के कानपुर पहुंचने का इंतज़ार नहीं कर पाई, और विकास दुबे ऐसा क्या जानता था जिसकी वजह से उसे खामोश कर देना इतना ज़रूरी था। এরপর আমরা দেখলাম যে পুলিশ কনভয় করে বিকাশ দুবেকে নিয়ে যাচ্ছে, আর যেটা সব থেকে স্বাভাবিক, সেই কনভয়ের সঙ্গে তো সাংবাদিকদের গাড়ি, মিডিয়ার গাড়ি তো যাবেই, মিডিয়ার গাড়িও যাচ্ছিল। কিন্তু দেখা গেল যে একটা জায়গায় এসে মিডিয়ার গাড়িগুলিকে আটকে দেওয়া হলো। আমাদের মনে হয় যাতে আগে কি হতে যাচ্ছে তার ফুটেজ যাতে মিডিয়ার কাছে না যায়, তাই জন্য মিডিয়াকে আটকে দেওয়া হলো। আমরা সবাই চাই যে এই ধরনের জঘন্য অপরাধীদের যেন কঠিনতম সাজা হয়। বিকাশের জন্য আমাদের বিন্দুমাত্র সহানুভূতি নেই, কিন্তু পুলিশকে সেই সাজা দেবার অধিকার কে দিল? কোন আইন দিয়েছে? অন্তত ভারতীয় দণ্ডবিধির আইনের আওতায় তো সেরকম কোনো সুবিধে পুলিশকে দেওয়া হয়নি। তাই কি হতে যাচ্ছে রাস্তায় তার আভাসটাকে ঢেকে দিতেই রাস্তাতে আটকে দেওয়া হলো মিডিয়াকে কিছুক্ষণের জন্য। দেখুন সেই মুহূর্তে ভিডিও।
मीडिया कर्मियों को रोका गया। मीडिया कर्मियों को क्यों रोक दिया गया? नहीं रोका नहीं है, सबको निकलवा रहा है चेक। नहीं आपने जानबूझ कर रोका है। किसी को नहीं रोका गया, आपने जानबूझ कर रोका गया। चलिए बढ़ाइए, चेकिंग चलते रहिए। क्या व्यवस्था क्यों? सिक्योरिटी थ्रेट है विकास दुबे को? विकास दुबे को सिक्योरिटी थ्रेट है क्या? रोका जा रहा है जो जानबूझ कर कोई नहीं, चेकिंग हो रही। पूरी मीडिया को आपने जानबूझ कर नाकेबंदी की है। क्यों किया आपने? आप देख पा रहे हैं यहाँ पर इस तरीके के जो हालात है वो यहाँ पर है। आखिर सवाल यही है कि ऐसा क्या है कि क्या विकास दुबे को किसी तरीके का सिक्योरिटी थ्रेट है कि बाकायदा जो पुलिस है वो मीडिया के कैमरे से विकास दुबे को और उसके काफिले को छुपा कर लेकर जाना चाहती है। तो ये हालात यहाँ पर है और जानबूझ कर ट्रक रोका गया। এরপর মিডিয়ার গাড়ি ছেড়ে দেওয়া হলো বেশ কিছুটা সময় পরে। সেখানে তার আগে থেকেই ট্রাককে আটকে দেওয়া ছিল, রাস্তায় বড় বড় মালবাহী ট্রাক, ভারী ভারী ট্রাক দাঁড় করে রেখেছিল। পরে মিডিয়ার গাড়ি ছিল, মিডিয়ার গাড়িকে আটকে দেওয়া হলো। ফলে মিডিয়ার গাড়ি সেই ট্রাকের কনভয়গুলিকে পাশ কাটিয়ে যেতে যেতে অনেকটা সময় নিয়েছে এবং যখন মিডিয়া গাড়ি তার 10 কিলোমিটার পরে যে পৌঁছলো তখন সেখানে দেখা গেল যে বিকাশ দুবের গাড়ি দুর্ঘটনাগ্রস্ত হয়ে রাস্তায় পড়ে রয়েছে। আর এখানে বিকাশ পুলিশের এখানে গল্প হলো যে বিকাশটা কি পুলিশের গাড়িকে বন্দুক কেড়ে নিয়ে পালাচ্ছিল, কিন্তু পুলিশের সাথে এনকাউন্টার হয় এবং বিকাশকে হাসপাতালে নিয়ে গেলে হাসপাতাল মৃত বলে ঘোষণা করা হয়। बता दें कि विकास दुबे का जो काफिला था, जो एसटीएफ की टीम थी, ये एसटीएफ की एक गाड़ी जो है यहाँ पर इस तरीके से पलटी हुई है और पुलिस ने भी रिटेलिएटरी फायर किया है और उसमें घायल हुआ जो बाद में हॉस्पिटल में ले जाया गया और वहाँ उसको डेड घोषित किया गया। আপনাদের বলে রাখি যে উজ্জয়িনীর কাছে, উত্তরপ্রদেশের উজ্জয়িনীর কাছে একটি মন্দির ছিল, মহাকাল মন্দির। সেই মহাকাল মন্দিরে এসে বিকাশ দুবে পুজো দেয়। এরপর সে নিজে পুলিশকে ফোন করে যে আমি আত্মসমর্পণ করতে চাই। পুলিশ তারপর তাকে সেখান থেকে নিয়ে আসে। অবশ্য পুলিশ অন্য কথা বলছে, পুলিশ দেখি তাকে গ্রেফতার করেছিল, সেখান থেকে ধরা পড়ে গেছিল পুলিশের হাতে। সে যাই হোক, এই ঘটনাকে অনুধাবন করার পর সাধারণ মানুষ হিসেবে 10টি অত্যন্ত প্রাসঙ্গিক প্রশ্ন আমার মনে জেগেছে। আমরা সেই প্রশ্নগুলি আপনাদের কাছে রাখবো এইটা জানতে যে তা থেকে আপনাদের কি মনে হলো। আসি এবার আমাদের প্রশ্নে। আমাদের প্রথম প্রশ্ন, বিকাশ দুবে উজ্জয়িনী মন্দিরে আত্মসমর্পণ করেছিল বা পুলিশ তাকে ধরেছিল, যাই হোক, কিন্তু উজ্জয়িনী থেকে কানপুর আনার জন্য ট্রানজিট রিমান্ড কেন নেওয়া হয়নি? আপনাদের বলে রাখি যে কানপুর থেকে উজ্জয়িনী থেকে কানপুরের দূরত্ব হচ্ছে 675 কিলোমিটার। আইন বলে যে একটি মানুষকে গ্রেপ্তার করার পর তাকে 6 ঘন্টা 12 ঘন্টার মধ্যে তাকে আদালতে সমর্পণ করতে হয়, আদালতে নিয়ে যেতে হয়। সেখান থেকে যদি অন্য রাজ্যে যেতে হয় তাহলে তার পুলিশি রিমান্ডের প্রয়োজন হয়। কিন্তু এক্ষেত্রে দেখা যাচ্ছে যে পুলিশ তাকে উজ্জয়িনী থেকে ধরার পরেও কিন্তু কানপুর নিয়ে আসার সময় কোনো ট্রানজিট রিমান্ড নেয়নি, কারণ পুলিশই ভালো বলতে পারবে। আমাদের দ্বিতীয় প্রশ্ন, যে উজ্জয়িনীতে যে মন্দিরেতে বিকাশ দুবে স্যারেন্ডার করেছিল, তাহলে পরে যদি স্যারেন্ডারই করে থাকে তাহলে সে পালাতে যাবে কেন? আর এখানে একটা প্রাসঙ্গিক তথ্য আপনাদের দিয়ে রাখি যে বিকাশ দুবে কিছুদিন আগেই তার পায়ে অপারেশন হয়েছিল এবং তার পায়ে দুটি লোহার রড বসানো আছে, সে কিন্তু ভালোভাবে দৌড়তে পারত না। আসছি আমাদের তৃতীয় প্রশ্নে, বিকাশকে কি হাতকড়া পরানো হয়েছিল? তাহলে সে পুলিশের অস্ত্র কেড়ে নিল কি করে? আর যদি না পরানো হয়ে থাকে তাহলে এত বড় একটা সাংঘাতিক অপরাধী যে তাকে হাতকড়া না পরিয়ে কেন নিয়ে যাওয়া হচ্ছিল, এর জবাব কি পুলিশ দেবে? তো আমাদের চতুর্থ প্রশ্ন, বলা হচ্ছে যে বিকাশ দুবে নাকি একটি জওয়ানের কাছ থেকে তার অস্ত্র কেড়ে নিয়ে আর দৌড়তে শুরু করে। আপনারা জানেন যে এসটিএফ এবং স্পেশাল টাস্ক ফোর্সের জন্য বিশেষভাবে প্রশিক্ষিত জওয়ানদের সেখানে নেওয়া হয়। তাহলে পরে এক্ষেত্রে ওই জওয়ানরা নিজেদের অস্ত্রকে সুরক্ষিত রাখতে পারলো না কেন? সেটা কি অস্ত্র সুরক্ষিত রাখার ইচ্ছার অভাব? এরপর আসছি পঞ্চম প্রশ্নে। আমাদের কাছে খবর আছে যে উজ্জয়িনী থেকে যে গাড়ি করে বিকাশকে তোলা হয়েছিল, মাঝ রাস্তায় এসে কিন্তু ওই 10 কিলোমিটার মধ্যে তার গাড়িটি বদলে যায়, অন্য গাড়ি হয়ে যায়। যেখানে একজন এরকম হাই প্রোফাইল অপরাধীকে নিয়ে যাচ্ছে স্পেশাল টাস্ক ফোর্সের বিশেষ প্রশিক্ষিত পুলিশ বাহিনী, তাহলে গাড়ি বদল করা হলো কেন?
অবশ্য পুলিশ বলছে গাড়ি বদলায়নি, কিন্তু মিডিয়ার ফুটেজ বলছে যে ওই 10 কিলোমিটারের মধ্যেই গাড়ি পাল্টে গেছিল, বদলি হয়ে গেছিল অন্য গাড়ি। ষষ্ঠ প্রশ্ন আমাদের যেটি আছে, পুলিশ বলছে যে গাড়ি উল্টে গেছিল। গাড়ি উল্টে গেলে বিকাশের গায়ে কিন্তু কোনো আঘাত লাগেনি, কারণ ময়না তদন্ত রিপোর্ট বলছে তার দেহে 3টি বুলেট পাওয়া গেছে, অন্য কোনো আঘাতের চিহ্ন ছিল না। সপ্তম প্রশ্ন, একদম সোজা রাস্তায় গাড়ি উল্টে যায় কি করে? সেখানে কোনো ডিভাইডার ছিল না। গাড়ি উল্টে যেতে পারে যদি গাড়ি খুব সোজা রাস্তায় যাচ্ছে, গাড়ির সামনের চাকাটা সামান্য বেঁকা আছে, হঠাৎ করে যদি ওই দুরন্ত গতির মাঝখানে ব্রেক কষতে হয়, তাহলে পরে কিন্তু গাড়িটা উল্টে যাওয়ার চান্স থাকলেও থাকতে পারে। কিন্তু সেক্ষেত্রে গাড়ি যে রাস্তা দিয়ে ঘষে যাবে, সেই ঘষার চিহ্নটা কিন্তু বর্তমান থাকবে। এখানে কিন্তু পাশের মাটি নরম ভিজে মাটি থাকলেও সামনে রাস্তাটাতে কোনো চিহ্ন নেই, পাশের মাটি যেখানে গাড়িটা পড়েছে সেখানে কোনো চিহ্ন নেই, এবং গাড়িতে সেভাবে কোনো ড্যামেজ হয়নি। তাহলে কি প্রশ্ন উঠবে না যে গাড়িটা কি সত্যিই উল্টে গেছিল? গাড়ি উল্টে ছিল, কিন্তু কিভাবে গাড়ি উল্টালো সেটা ভাববার বিষয়, সেটা তদন্তের বিষয়। আমরা আসছি আমাদের অষ্টম প্রশ্নে। ময়না তদন্তের রিপোর্ট বলছে যে বিকাশের বুকে 3টি গুলি লেগেছিল। যে লোকটা পালিয়ে যাচ্ছে গাড়ি থেকে নেবে এবং প্রায় 75 ফুট দূরে, মানে 25 মিটার অলরেডি সে ক্রস করে গেছে, তখন তার বুকে কি করে গুলি লাগে? আমরা সাধারণভাবে এক্সপেক্ট করতে পারি যে তাকে মেরে দেওয়ার জন্য বা ফেলে দেওয়ার জন্য তাকে পেছন থেকে গুলি করতে পারে, তাহলে গুলি সেক্ষেত্রে পিঠে লাগবে, বুকে তো লাগবে না। তাহলে বুকে কি করে গুলি লাগবে? আর এর অষ্টম প্রশ্নের সঙ্গে অত্যন্ত প্রাসঙ্গিকভাবে জড়িত আমাদের নবম প্রশ্ন। বলা হচ্ছে যে উজ্জয়িনী থেকে যখন বিকাশকে কানপুরের দিকে নিয়ে যাওয়ার জন্য অভিযান শুরু করা হয়, মানে যখন তাদের কনভয় শুরু হয়, সেই সময় বিকাশকে বুলেট প্রুফ জ্যাকেট পরিয়ে দেওয়া হয়েছিল। যদি বিকাশকে বুলেট প্রুফ জ্যাকেট পরানো হয়েছিল, তাহলে বিকাশের বুকে গুলি কি করে লাগবে? তবে কি বলতে হবে হয় বুলেট প্রুফ জ্যাকেট পরানোর কথাটা পুরোটাই রটনা, অথবা যদি সত্যি হয়ে থাকে তাহলে পরবর্তীকালে তাকে বুলেট প্রুফ জ্যাকেটটা খুলে নেওয়া হয়েছিল। যদি খুলে নেওয়া হয়ে থাকে তাহলে আইদার তো আগে গাড়িতে খুলে নেওয়া হয়েছিল এনকাউন্টার আগে, অথবা যেখান থেকে তাকে গুলি করা হয় সেখানে দাঁড়িয়ে তার বুলেট প্রুফ জ্যাকেটটা খুলে নিয়ে তারপর গুলি করা হয়েছিল। এর দুটোর কোন পসিবিলিটিটা তদন্তে আসবে, তদন্তে বেরোবে আমরা জানি না, কিন্তু আমরা আপনাদের সামনে রাখলাম এই দুটো পসিবিলিটি। আর এছাড়া ময়নাতদন্তে আরো একটা কথা বলছে যে এই 3টি গুলির দাগ ছাড়া বিকাশের দেহে কোনো রকম আঘাতের কোনো চিহ্ন ছিল না। তাহলে যদি গাড়িটা উল্টে যাবে, অ্যাক্সিডেন্ট করবে, সেখানে বাকি অন্য কনস্টেবলরা জখম হবে, কিন্তু বিকাশ জখম হবে না, এটা কি বিশ্বাসযোগ্য? এবার আসছি আমরা আমাদের দশম এবং শেষ প্রশ্নে। রাস্তায় মানে অকুস্থলের 10 কিলোমিটার আগে কেন মিডিয়ার গাড়িকে আটকে দেওয়া হলো? আপনারা দেখেছেন যে আমরা এর আগে ভিডিওতে দেখালাম আপনাদের যে কিভাবে সেখানে এসপি ডিআইজি যারা ছিলেন তাদের সাথে কিভাবে সাংবাদিকদের কথাবার্তা হয়েছে, এবং তারা বারবার বলছেন আমাদের কেন আটকে দিচ্ছে, তারা বলছে আটকানো হয়নি, এবং দেখা যাচ্ছে পাশে সার গাড়ি দাঁড়িয়ে আছে। সবটাই কিন্তু একটু সময় কেনার জন্য, এই যে এর মধ্যে আমরা কাজটা শেষ করে দেবো। এই প্রশ্নগুলো আমরা আপনাদের কাছে রাখলাম। আপনাদের হয়তো মনে হতে পারে যে এই প্রশ্নগুলো সত্যি বিশ্বাসযোগ্য। আপনাদের এই যে সন্দেহ, এইটাকে পরিপূরক করার জন্য, পরিপূরক হিসেবে আমরা আপনাদের শোনাবো কেরালা পুলিশের প্রাক্তন ডাইরেক্টর জেনারেল পুলিশের শ্রী আস্থানা, তিনি কি বলছেন তার কথা থেকে আপনারা আপনাদের যাবতীয় প্রশ্নের উত্তর পেয়ে যাবেন। ये कहानी इतनी इनक्रेडिबल इन लोगों ने बनाई है कि उस पर तो सोते सोते भी यकीन नहीं किया जा सकता है। एकदम शुरू से शुरू करें तो पुलिस वालों के हथियार कैसे छीने जा सकते हैं? मतलब हाउ कुड यू बी सो इररेस्पॉन्सिबल विद योर वेपन्स? आप इतने बदहवास कैसे हो सकते हैं अपने हथियारों को लेकर कि उनको कोई छीन ले? पंजाब इंसर्जेंसी के समय से ही हम लोग सर्विस में आए, तभी से आदेश है कि अगर आपको ये लगता है कि आपका कोई हथियार छीन सकता है तो उसको एक लैनियार्ड से सिक्योर करके रखें। उसके नीचे एक पैराकॉर्ड लगती है जो बेल्ट में लग जाती है। इट कैन नॉट बी स्नैच्ड। इवन राइफल्स के लिए आदेश है। जब पंजाब में 1-2 बार छीन ली गई थी तो दिल्ली तक में लोग चेन लगा के खड़े होते थे। तो
इस आदेश की अवहेलना आपने क्यों की? जबकि आप ये कहानी बना रहे हो कि प्रभात मिश्रा के साथ यह हुआ, उसने भी छीनने की चेष्टा की, तो एक दिन बात तो सुधर जाना था। और दूसरा ये कि सुप्रीम कोर्ट के 2 जजमेंट मौजूद हैं कि नॉर्मल कोर्स में हथकड़ी नहीं लगाई जानी चाहिए क्योंकि वो डिमीनिंग होता है। फाइन। एक है प्रेम शंकर शुक्ला वर्सेस दिल्ली एडमिनिस्ट्रेशन, ये 1990 का है, इसको जस्टिस कृष्णा अय्यर ने लिखा था। और दूसरा डिवीजन बेंच का जजमेंट है सिटीजन्स फॉर डेमोक्रेसी वर्सेस स्टेट ऑफ असम, ये 95 का है। दोनों में यह आदेश दिया गया है कि नॉर्मल कोर्स में हथकड़ी नहीं लगाई जानी है, लेकिन अगर कोई वायलेंट टाइप का आदमी है या डेंजरस है, जिसके लिए मालूम है पहले से, सिटीजन्स फॉर डेमोक्रेसी जजमेंट में उन्होंने वर्ड्स इस्तेमाल किए हैं, इफ देयर इज क्रेडिबल टेंडेंसी फॉर वायलेंस एंड एस्केप। और जस्टिस अय्यर ने अपनी अच्छी अंग्रेजी में लिखा है व्हेन देयर इज टेंजिबल टेस्टिमनी ऑफ डेस्परेट बिहेवियर। तो आपको तो मालूम है ये तो इतना दुर्दांत अपराधी है, तब आप क्यों उसको हथकड़ी नहीं लगाए? ऐसे तो आप किसी भी छोटे जिले की कचहरी पर खड़े हो जाएं तो पान वाले को भी ये लोग हथकड़ी लगा के रस्सी से बांध के कुत्ते की तरह से लाते हैं। इतनी बार मजिस्ट्रेट लोगों को ऐतराज करना पड़ता है तो इनको हथकड़ी क्यों नहीं लगी? तो उसको जिस तरह से आप ला रहे थे पहले तो वही गलत था। दूसरे, आप जो गाड़ी पलटने की कहानी बना रहे हो ये तो मतलब सरासर झूठ और बेवकूफ़ी है। क्योंकि पहली बात कि गाड़ी सड़क के मोर और लेस पैरेलल है, ठीक है। अगर गाड़ी स्किड होकर टॉपल हुई होती तो पहली चीज स्किड मार्क्स होने चाहिए थे। सड़क को छोड़कर जो कच्ची जमीन है उस तो गीली है, उस पर तो निहायत ही आसानी से स्किड मार्क्स बन जाने चाहिए थे, जो कि नहीं बने हुए हैं। स्किड गाड़ी तब होती है जबकि आपके पीछे का व्हील सड़क से पैरेलल है, आगे का व्हील आपने स्टीयरिंग थोड़ा सा टेढ़ा कर रखा है और तब आप हार्ड ब्रेकिंग करते हैं। देन अ टॉर्क डेवलप्स एंड द गाड़ी रोटेट्स। यहां वैसा कुछ नहीं हुआ है, गाड़ी पर खरोंच मात्र भी नहीं है, उसके दरवाजे भी बंद है, वाइपर चल रहा है गाड़ी का, और आप बोल रहे हो कि गाड़ी टॉपल हो गई। दिस इज इनक्रेडिबल। दूसरी बात यह कि आप बोल रहे हो कि उसमें से वो निकल के भाग गया। गाड़ी उल्टी, 6 आदमी उसमें बैठे हुए हैं, सबको थोड़ी बहुत चोट लगी, और ये तो ऐसे भी तोंद वाला आदमी है, शरीर से कोई मजबूत भी नहीं है, और ये निकल के भाग गया। आपने उसको खींचने का प्रयास भी नहीं। टांग में बोलते हैं कि 2 रॉड्स भी डली हुई हैं, तो ये उसके, और अबव ऑल आप उस जगह को देखें, दोनों तरफ खाली खेत है, खुली जगह पर जहां छिपने की कोई जगह नहीं। ये चंबल के बीहड़ नहीं है कि उबड़ खाबड़ जमीन है, किसी खड्ड के पीछे छिप गया, किसी उस टेकरी के पीछे छिप गया। फ्लैट लैंड है, वहां कहां कोई भाग के जा सकता है? आई मीन बालों को छूते हुए गोली निकल गई और बदमाश जो है गिरा, झुका गिरा। मतलब जैसे कि रेलवे स्टेशन के बुक स्टॉलों पर वो सस्ते थ्रिलर नॉवेल बिकते हैं, उस तरह से उसमें हर आदमी, आप अगर गौर करें तो आईजी साहब से लेकर और नीचे तक हर आदमी 9mm पिस्टल से फायर कर रहा है। 4-4 राउंड, गिनती से 4-4 राउंड सबने फायर किए हैं 9mm से। हम लोगों ने जीवन में फोर्सेज, क्योंकि मैंने अपने जीवन का बहुत लंबा हिस्सा फोर्सेज में गुजारा है, परहैप्स द लॉन्गेस्ट ऑफ एनी IPS ऑफिसर, एक एनकाउंटर में 4-4 हजार गोली हम लोग चला लेते हैं, जिन्होंने जीवन में उतने न चलाई हो। 9mm पिस्टल से 25 गज की दूरी पे आदमी को मारना मुश्किल होता है। द थ्योरेटिकल इफेक्टिव रेंज इज 40 yards, लेकिन जब तक आप साल भर में 2000 राउंड फायर करके प्रैक्टिस न किए हो तो 25 गज पर आदमी को गोली नहीं लगती। हर आदमी 4-4 गोली मारा है, क्यों इतने करीब से कहां फायर हो? শুনলেন তো প্রাক্তন ডিজি কেরালার IPS অফিসার আস্থানার কথা। তিনিও কিন্তু ক্যাটেগরিক্যালি ভাগ ভাগ করে প্রতিটি প্রশ্নের উত্তর দিয়েছেন তার অভিজ্ঞতা থেকে, তার পুলিশে চাকরি করার যে জ্ঞান তার থেকে। তিনি কি বলেন তা তো শুনলেন, এবার বলুন আপনারা কি বলছেন। আমরা অত্যন্ত ব্যগ্র আপনাদের কাছ থেকে এই কথা শোনার জন্য। আমাদের পর্ব আজ এখানে শেষ করছি কোনো মন্তব্য ছাড়াই। আশা করি আপনারা এই রোমহর্ষক ঘটনার প্রতিটি পদে শিহরিত হয়েছেন। আজ এখানেই শেষ, আবার আপনাদের সঙ্গে আমার দেখা হবে আগামী পর্বে। ততক্ষণের জন্য অনুমতি দিন, আবার দেখা হবে আগামী পর্বে। নমস্কার, জয় হিন্দ।